ว่าเลยทีเดียว นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อันนะโมตัสสะนี่เป็นภาษาบาลี พวกเราก็เข้าใจกันดีอยู่แล้ว เอาวันนี้ก็ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ อันนี้ก็เป็นภาษาบาลีเหมือนกันกับนะโมตัสสะ แต่ว่าพวกเรานานๆจะได้ฟังเรื่องพุทธัง พุทธังสรณังคัจฉามิ ข้าพเจ้าถือเอาพระพุทธเจ้าเป็นสรณะ เป็นที่พึ่งกำจัดทุกข์ได้จริง กำจัดภัยได้จริง แปล ธัมมังสรณังคัจฉามิ ข้าพเจ้าถือเอาพระธรรมเป็นสรณะ เป็นที่พึ่งกำจัดภัยได้จริง หรือกำจัดทุกข์ได้จริง ตติยัมปิสังฆังสรณังคัจฉามิ ข้าพเจ้าถือเอาพระสงฆ์เป็นสรณะ เป็นที่พึ่งกำจัดทุกข์กำจัดภัยได้จริง แต่ว่าสามรอบ แต่ก็ไม่ต้องพูดมาก ทุกคนพอที่จะเข้าใจกันดี เอาวันนี้ว่าตาม เลือดเนื้อ เหงื่อเอ็น จะเหือดแห้งไปก็ตาม กระดูกจะผุพังไปก็ตาม ถ้าไม่รู้ ไม่เห็น ไม่เข้าใจ ซาบซึ้งในพระนิพพาน จะไม่หนีไปจากที่นี้ คำนี้ก็ให้เข้าใจคือว่า เราจะทำเนี่ย เลือดเนื้อเยื่อเอ็นจะหมดไปก็ตาม กระดูกจะผุพังไปก็ตาม ถ้าไม่เข้าใจแล้วจะไม่ปล่อยไม่ปละ หรือจะไม่ละทิ้ง จะทำอย่างนี้จนหมดลมหายใจเมื่อใดก็เป็นอันว่าสิ้นกันเมื่อนั้น อันที่ความหมายอันนี้นะ เดี๋ยวเลือดเนื้อเยื่อเอ็นจะเหือดแห้งไปก็ตาม ถ้าไม่รู้แจ้งเห็นจริง ไม่เข้าใจจริง มรรคผลนิพพานเนี่ย จะไม่หนีไปจากนี่ บ่แม่นสิบ่หนีจากสำนักนี่ บ่แม่น คือจะไม่ทอดทิ้ง จะไม่ละ จะปฏิบัติอยู่ลักษณะ อันนี้ก็พอที่จะเข้าใจแล้วนะ บัดนี้ก็บ่ต้องรับพรเป็นภาษาบาลี บ่ต้องรับพรทั้งหมด ให้กรรมฐานแล้ว หลวงพ่อก็จะพูดให้ฟังบัดนี้ ฟัง ตั้งใจฟัง วันนี้เป็นวันริเริ่ม จะว่ากรรมฐานก็ได้ จะว่าวิปัสสนาก็ได้ เป็นการเริ่มต้นชีวิตใหม่ ถ้าจะพูดถึงกรรมฐานนั้นมันก็ว่าให้พิจารณาในอสุภกรรมฐาน แต่ว่าเมื่อพูดถึงอสุภกรรมฐานก็ต้องมาว่ากันเรื่องนี้ซะก่อน คนเราบ่เข้าใจ บ่เข้าใจในคำพูดแต่ละคำเนี่ย มันเป็นธรรมดาอยู่แล้ว บ่เข้าใจ อย่างพ่อว่านี่คือกัน ถ้าจะว่าก็ว่าให้มันเข้าใจลักษณะที่พวกเราเข้าวัดฟังธรรม ฟังเทศน์ก็ดี ฟังพระท่านแสดงธรรมก็ดี หรือฟังพระเพิ่นเว้าให้ฟังก็ดี เฮาบ่เข้าใจ เมื่อเฮาบ่เข้าใจแล้วก็มีการพอใจก็มี บางคนก็บ่พอใจก็มี ดังนั้นการฟังธรรมะนั้นจึงมีอยู่สามประเภทคนเฮา คนที่ฟังเป็น เกิดปัญญา มีความสนใจธรรมะอยู่แล้วนะ ฟังเข้าใจง่าย ผู้นี้ฟังแล้วก็อยากสนับสนุนผู้นี้ ผู้หนึ่งฟังแล้วเกิดบ่พอใจ หาว่าคนนั้น คนที่มาแสดงธรรมนี่แหละ มาลบล้างขนบธรรมเนียมประเพณีของเฮา ของพ่อแม่ปู่ย่าตายายเฮา บ่ควรที่จะเป็นจั่งซั้น ก็ต่อต้านเนี่ย ต้องขัดขวาง เป็นมีพรรคมีพวก ผู้หนึ่งหั้นฟังแล้วดีก็ซ่าง ชั่วก็ตาม หมู่สนใจก็สนใจ หมู่บ่สนใจก็บ่สนใจ พวกนั้น มันเป็นประเภทหนึ่ง คนฟังธรรมะจึงมีสามประเภทด้วยกัน ฟังแล้วเข้าใจ ดังนั้นการให้ทานนั้น บัดนี้มาว่าเรื่องการให้ทาน ทุกคนได้ให้ทานมาแล้ว ได้ตักบาตรตอนเช้า ได้ส่งอาหารพระ เรียกว่าไปจังหันบ้านเฮาอะ ตอนเช้า ตอนเพลเนี่ยก็ไปเพล ได้ทำมาแล้วหมู่นี้ ทุกคน โดยเฉพาะว่าเนี่ยต้องได้ใส่บาตร เนี่ยไปจังหันไปเพลกัน บัดนี้ตอนรับศีลบัดนี้ เถิงวันพระบ้านเฮาก็ชอบกันไปรับศีลนำพ่อนำแม่ ผู้น้อยก็ได้ พ่อแม่ปู่ย่าตายายเฮาก็เคยพารับศีล ผู้หนุ่มก็รับนำพ่อนำแม่รับศีลห้า บางคนก็รับศีลแปด อันนี้ทุกคนก็ได้รับมาแล้ว บางคนก็ทำกรรมฐาน ภาวนาพุทโธบ้าง สัมมาอรหังบ้าง นับหนึ่ง สอง สามบ้าง พองยุบบ้าง ดูลมหายใจบ้าง ทุกคนรู้จักกัน บางคนก็บ่ได้เฮ็ดอันเรื่องกรรมฐาน บางคนก็เฮ็ด คันว่าเฮ็ดนี่ก็สิเข้าใจกัน ภาษาบ้านเราเรียกว่าทำ บางคนก็ได้ทำมา บางคนก็บ่ได้ทำ แต่ว่าวิปัสสนานี่บ่ค่อยมี ดังนั้นที่ขอกรรมฐานมื้อนี้นะ ก็เพื่อว่าจะมาทำวิปัสสนา เรื่องอสุภะนั้นก็ว่าให้ฟังจักเรื่องหนึ่งก็ได้เฮา แต่บางคนอาจสิบ่ได้สนใจ ดังนั้นคนบ่ได้สนใจเกิดมาก็ต้องเหลียวแต่หน้าไปเลย เหลียวแต่หน้าไป ย่างไปแต่ข้างหน้า เหลียวไปข้างหน้า บ่ได้เหลียวกลับหลังจักเทื่อ มื้อนี้ก็อยากให้พ่อแม่พี่น้องหรือลูกหลาน อ้ายน้องแถวเนี่ย เหลียวหลังคืนบ้าง อย่าสู่เหลียวแต่ข้างหน้าอย่างเดียว พระพุทธเจ้าหรือพ่อแม่ปู่ย่าตายายว่า อย่าสู่เหลียวแต่ข้างหน้าบาดเดียวนะ ไปไสมาไสก็เหลียวหน้าเหลียวหลังแด่ เพิ่นว่าซั่น สอน อันนี้ก็ถูกน้อย บัดนี้พระพุทธเจ้าท่านสอนว่าเหลียวหน้าเหลียวหลังว่าซั่น แลซ้ายแลขวาแด่ว่าซั่น เฮาเกิดมาตั้งอัตราชีวิตของเฮาไว้ 5 ปี บ่ทันรู้จักหยังละ เหลียวไปแต่หน้าหรือหลัง บ่เหลียวจักเทื่อ อายุ 10 ปีบัดนี้ ตั้งระยะ 5 ปีนะ ไขกัน ก็เหลียวไปแต่หน้าพุ้น เห็นเพิ่นอยู่ดีมีแฮง ก็อยากอยู่ดีมีแฮงนำเพิ่น เห็นเพิ่นมีเงินมีทอง ก็อยากมีนำเพิ่น เห็นเพิ่นเป็นจั่งใดก็อยากเป็นนำเพิ่น เหลียวไปแต่หน้าพุ้น บ่ได้เหลียวเบิ่งเฮาเทื่อ อันนี้ก็ อายุ 15 ปีบัดนี้ ตั้งเอาระยะ 5 ปีเป็นเกณฑ์ ก็ยิ่งคะนอง เป็นเด็ก เป็นหนุ่มคะนอง ผู้หญิงก็เป็นคะนอง หนุ่มคะนอง ผู้ชายก็เป็นหนุ่มคะนอง ยิ่งแล้วบัดนี้ พ่อแม่บอกก็บ่ค่อยเชื่อฟัง ค่อยบ่อยากฟังเทศน์ฟังธรรม คนสมัยนี้ เหลียวแต่หน้าไปเลย จั่งซั้น เอาตั้งอัตรากันไว้อีกตื่ม 20 ปีบัดนี้ ผู้ชายก็ต้องบวช บวชเรียนเขียนอ่าน เพิ่นว่า ผู้ชายคันบ่บวชนั้นเพิ่นว่าคนดิบ เพิ่นว่า พ่อแม่ว่าให้ฟัง จำเป็นต้องบวช อายุ 20 ปีได้บวชให้เป็นคนสุก เพิ่นว่า ในขณะบวชย่อมก็บ่ได้เหลียวหลัง ซ้ำบางคน บางคนก็สิได้เหลียวหลัง เหลียวหลังมีความหมายจั่งใด ก็ต้องเบิ่งตัวเอง บางคนก็บ่ทันได้เบิ่งจักเทื่อ เบิ่งตัวเอง เบิ่งแต่หมู่ จนกระทั่งอายุ 25 ปี อ้าว สมบูรณ์ในแง่กฎหมายบัดนี้ 20 ปีสมบูรณ์ในแง่กฎหมายแล้ว สึกมา 25 ปี บางคนก็อยู่ไปเลยถึง 30 ปีก็มี บางคนก็ได้เหลียวหลังได้แล้ว บางคนก็บ่ทันได้เหลียวหลังเทื่อ ยังเหลียวไปแต่ข้างหน้า มื้อนี้ก็อยากแนะนำให้พ่อแม่พี่น้องหรือลูกหลาน หรือว่ารุ่นราวคราวเดียวหลวงพ่อก็สิมีน้อยที่อยู่เนี่ย อยากให้เหลียวหลังคืนบ้าง แล้วเหลียวซ้ายเหลียวขวาบ้าง อย่าสู่เหลียวแต่ข้างหน้า ถ้าเหลียวแต่ข้างหน้า เฮาสิเฮ็ดแต่แนวที่เฮาพ่อแม่เคยสอนมานั้น เฮาจะบ่ได้เห็นตัวเฮา เมื่อเฮาบ่เห็นตัวเฮาก็แสดงว่าเฮายังบ่รู้ตัวเฮา เป็นจั่งซั้น เมื่อพูดมาตอนนี้ก็อยากแนะนำเรื่องกรรมฐานซะก่อน เพราะว่าของกรรมฐานเมื่อกี้เนี่ย ให้พิจารณากรรมฐาน อันนี้หลวงพ่อได้เรียน แต่เมื่อเป็นเณร พ ราะว่าครูบาเพิ่นสอน พ่อแม่ผู้ที่เกิดรุ่นหลวงพ่อจะรู้จัก ผู้ที่เกิดก่อนก็คงจะมีน้อย หรืออาจจะบ่มี อยู่นี่ก็จะมีน้อยคน และบางคนก็จะรู้จัก บางคนก็บ่รู้ เป็นอย่างนั้น บัดนี้การที่มาบวชเนี่ย เพิ่นสอนให้ทำกรรมฐาน กรรมฐานเฮาก็ไปเพ่ง คืออย่างเกสาโลมานี่เพิ่นก็ว่า แต่เนี่ยพ่อบ่ว่าอย่างซั่น ให้เพ่งกรรมฐาน คนนี้ทุกคนอาบน้ำมื้อหนึ่งสองเทื่อ อาบเพื่อหยัง เพื่อสวยเพื่องามเนี่ย บ่แม่น เพื่อล้างเหื่อล้างไขเฮา เหื่อไขมันพอก เอาไปทำไฮ่ทำนา ทำฮั้วทำสวน ออกเหื่อเหม็น คันบ่อาบน้ำมันเหม็น นอนมื้อค่ำมื้อคืนมา อาบมื้อสองเทื่อ มื้อเช้าเทื่อหนึ่ง มื้อสวยเทื่อหนึ่ง อาบล้างเหื่อล้างไข คันบ่ล้างมันเหม็น อันนี้แหละอสุภะ หลวงพ่อจิมาเว้าให้ฟังง่ายๆ บ่ต้องเพ่งถือว่าผมหงอกฟันหัก บ่ต้องเพ่งอะไรมาก บัดนี้นอนตื่นมื้อเช้ามา คันบ่ล้างหน้าล้างตาเป็นจั่งใด ไปปากนำพี่นำน้อง มันก็ว่าเหม็นศพเหม็นปาก เพิ่นว่า จำเป็นต้องส่วยหน้า บ้านเฮาเรียกว่าส่วยหน้า คันไปว่าบ่อนอื่นว่าล้างหน้า แล้วก็ถูฟัน สมัยหลวงพ่อยังน้อยบ่มีแปรงถูฟัน เอามือฮุกเอา ล้างหน้าแล้วก็เอามือฮุกแข้ว เป็นของสำคัญ แล้วก็มาเอาไม้คนทาเขานี่แหละ มาทับเป็นฝอยแล้วก็ยูสูเอาแทนอันแปรงถูฟัน เดี๋ยวนี้มีแปรงถูฟันให้เราแล้ว ยาถูฟันก็มี แต่สมัยนั้นต้องอมเกลือ เอาเกลืออมแล้วเอามือฮุก เป็นอย่างนั้น อันนี้เป็นเรื่องอสุภะ จำเป็นนอนตื่นมาก็ต้องล้างหน้าแปรงฟัน ถ้าบ่ล้างหน้าแปรงฟันมันเหม็น ปากมันเหม็น เนี่ยเป็นอสุภะ เป็นกรรมฐาน ปากพ่อแม่พี่น้องก็บ่ค่อยดี เหม็น ขี้ตาออกมาก็เหม็น นั่นเอง ขี้ออกมา หนึ่ง ขี้หัว เขาเอิ้นขี้หัว ขี้รังแค ออกทางตา เขาเอิ้นขี้ตา ออกทางหู เขาเอิ้นขี้หู ออกทางดัง เขาว่าขี้ดัง ว่าซั่น ออกใต้คอ เขาเอิ้นขี้คอ ว่าซั่น ออกขี้แฮ่ เอิ้นขี้แฮ่ ว่าซั่น แล้วคันเหม็น ขี้แฮ่เนี่ย มันเหม็น อาบน้ำพ่นบ่ฮกบ่สีมันเหม็น เขาจะเอิ้นขี้เต่า ว่าซั่น อันนี้ก็ให้เฮาพิจารณา เต่าที่มาขี้ใส่ขี้แฮ่เฮาได้จั่งใด คนบ่รักษามันก็เหม็น เพิ่นว่าอาบน้ำน้อย แล้วอาบน้ำก็บ่ฮก พยายามฮกมัน ขี้แฮ่มันเหม็น มันอับเนี่ย อันนี้กรรมฐานว่าให้ฟังง่ายๆ ดังนั้นคนบ่ได้พิจารณาสิ ในระหว่างหนุ่มสาวนั้นบ่ได้เบิ่งว่าแต่คนนั้นสวย คนนี้สวย เราอยากสวยคือเขา อยากดีอยากงามคือหมู่คือเพื่อน เนี่ยเป็นจั่งซั้น อันนี้แสดงว่าเฮาบ่ได้เหลียวเบิ่งตัวเฮา ที่มาว่านี่ก็อยากให้พ่อแม่พี่น้องเนี่ย เพื่อนๆ รุ่นราวคราวเดียวกันนี่แหละ แล้วก็ส่ำลูกส่ำหลานก็มี พิจารณาเรื่องกรรมฐาน เป็นสิ่งที่จำเป็นต้องพิจารณา พ่อแม่เพิ่นสอนจั่งซั้น หลวงพ่อได้เฮ็ดได้ฝึกมาตั้งแต่เมื่อสมัยเป็นเณร มาบวชเป็นเจ้าหัวหนุ่มก็เนี่ย พ่อก็ฝึกมา บางคนก็สิบ่รู้จัก บางคนก็รู้จัก เรื่องทำกรรมฐาน หลวงพ่อได้ทำมา หนึ่ง หายใจเข้าพุท หายใจออกโท ต่อจากนั้นมาก็มาหัดนับ หนึ่ง สอง สาม เพราะครูบาอาจารย์สอน ต่อจากนั้นมาก็มาหัดสัมมาอรหัง แล้วก็มาสมัยหลวงพ่อไปอุดร หมู่พ่อสิทธิ์ พ่อทิพย์ หมู่นี่แหละเป็นครูอยู่บ้านเฮา ไปนำกันกับยาพ่อ ยาพ่อได้ตำรามาจากอุดร เป็นวิธีพองยุบ หลวงพ่อได้ถามเพิ่นแล้วก็สอนให้ หลวงพ่อก็เอามาฝึกอยู่ สิ่งเหล่านี้หลวงพ่อฝึกมา และมันเกี่ยวข้องกับลมหายใจทั้งหมด หายใจเข้าพุท หายใจออกโทก็ตามซ่าง พองยุบก็ตาม มันเกี่ยวกับลมหายใจ เพิ่นเรียกว่าอานาปานสติ ว่าซั่น เรื่องนี้หลวงพ่อได้เฮ็ดมา หลวงพ่อบ่ฮู้จักเรื่องบาปเรื่องบุญ ทำดีทำชั่วหลวงพ่อบ่ฮู้จัก หลวงพ่อรู้แต่ดีอันเดียว ชั่วหลวงพ่อบ่รู้ ดังนั้นพ่อแม่พี่น้องคงจะเข้าใจดีที่หลวงพ่อชอบทำบุญ คนที่มานี่คันเป็นรุ่นราวคราวเดียว รุ่นน้องก็ตามซ่าง ต้องได้ไปเฮ็ดข้าวปุ้น เฮ็ดข้าวปาด บัดเนี่ยพ่อแม่พี่น้องฮู้จักดี เฮ็ดก็ต้องเอิ้นพี่เอิ้นน้องทางบ้านนี่แหละไปซ่อย เฮ็ดบุญประจำปี เมื่อเฮ็ดบุญแล้วหลวงพ่อก็เคยว่าให้ผู้เฒ่าผู้หญิง ต้องตัดตองห่อข้าวต้มห่อข้าวป๋าด รู้จักกันดีหมดให้เฮา แล้วตัดตองห่อข้าวต้มห่อข้าวป๋าดแล้วก็ต้องกรีดหมากมวนบุหรี่ นี่เป็นจั่งซั้นประเพณีเฮา ผู้ชายผู้เฒ่าก็ซ่าง ผู้หนุ่มก็ตาม ต้องไปฮอดก็ต้องขูดหมากพร้าว เฮ็ดข้าวป๋าด แล้วสี่หม้อห้าหม้อ เป็นจั่งซั้นทุกคน ผู้หญิงบัดเนี่ย คันคนหนุ่มคนสาวเขาเจ้าไปเพิ่นไปเฮ็ดข้าวปุ้น ต้องไปเฮ็ดหนองพะอ้อมพุ้น บนท่าน้ำเฮาพุ้น ใกล้น้ำนี่ แล้วได้เอามาสู่กันกิน คันกินมื้อแลงเอาไปบ้านไผบ้านลาว แล้วก็เอาไปแจกกันกิน หลวงพ่อได้เฮ็ดมา พ่อแม่พี่น้องมานี่ หลวงพ่อคิดว่าต้องรู้จัก ต้องได้ไปรวมเฮ็ดบุญแบบนี้ หลวงพ่อบ่รู้จักชั่ว รู้จักแต่ดี นึกว่าดีหมด พ่อแม่พี่น้องปู่ย่าตาทวดสอนมาได้ว่าดีหมด ต่อมาเมื่อหลวงพ่อไปทำกรรมฐานแบบใหม่ๆ ไปหลวงพ่อวันทองเป็นอาจารย์สอนวิธีของยกส้นสูงสูง แล้วเพิ่นก็เลยสอนให้ภาวนาตาย หายใจเข้าก็ให้ว่าตาย หายใจออกก็ให้ว่าตาย เพิ่นว่า คันว่าเรื่องนี้มันต้องเข้าข้างตัว ว่าเรื่องความจริงให้พ่อให้แม่ให้อ้ายให้น้องฟัง ว่ากันหลายครั้งหลายหน บางคนก็เข้าใจ บางคนก็บ่เข้าใจ เพราะบ่ได้เหลียวเข้ามาหาตัวเอง อยากได้บุญ แต่บ่รู้จักว่าบุญคือหยัง บ่รู้จัก หลวงพ่อเนี่ย พ่อแม่พี่น้องรู้จักสร้างโบสถ์สร้างศีล บ่ให้พ่อแม่พี่น้องเดือดร้อน อย่าพอมีสตางค์พอใช้ เสียสละเพื่อพี่เพื่อน้อง เพื่อบ้านเพื่อเมือง อยากดี นี่ อยากให้มันดี บ่มีเนี่ยพอรับภาระทางนั้น หลวงพ่อเฮ็ดนำพ่อนำแม่นำพี่นำน้อง หลวงพ่อบ่รู้จักความชั่ว รู้จักแต่ดีอันเดียว ตายแล้วคันทำบุญก็จะได้ไปเกิดเมืองสวรรค์พุ้นเนี่ย ตายแล้วยังไปเมืองสวรรค์ก็ได้ คันทำชั่วแล้วก็ตายแล้วก็จะไปตกนรกนี่ ตายแล้วยังไป หลวงพ่อบ่รู้จักเรื่องเหล่านี้ เมื่อหลวงพ่อไปอบรมกรรมฐานอยู่ที่เชียงใหม่เนี่ย พระวันทองสอน หลวงพ่อเกิดมีความเข้าใจ พอดีหลวงพ่อขึ้นมา หลวงพ่อก็มาว่าให้โลด อย่างอยู่นี่แหละ อย่างหมู่แม่เฒ่าเอง หลวงพ่อเข้าใจว่าที่อย่างแม่เฒ่าเองกับป้าเรืองกับป้าหนอม แต่รุ่นนั้น นอกนั้นก็คือตายไปแล้ว อีหยังก็บ่รู้จัก อยู่แม่ย่าเฒ่าซุม หมู่แม่เฒ่าหลง แม่เฒ่าจันทร์พัว ป้าขาน หมู่ลุงผู้ใหญ่อิน ป้าอินนี่คือที่ตายไปแล้ววะ หมู่เนี่ย กับแม่ล่มนี่ฮู้กันที่หยัง หรือตายแล้วแม่ล่มก็เลยบ่ หยังบ่ หมู่พ่อจำหวนหมู่นี่แหละ หยังหมู่เนี่ย หยังหมู่นี่แหละ หยัง ได้มาเฮ็ดบุญ เนี่ยพ่อก็เลยว่า อย่าสุเฮ็ด อย่าสุจีกหมากมวนบุหรี่ เนี่ยพ่อว่า อย่าจีกหมากเนี่ย มันเป็นกิเลส มวนบุหรี่ให้เจ้าหัวไอ้จัวสูบเนี่ยมันเป็นกิเลส มันเป็นบาป พ่อแม่ก็ตำหนิบางคนว่า มาลบล้างขนบธรรมเนียมประเพณีบักอันนี้ เพราะว่า อ้าว สิลบล้างไม่หยัง เอาของจริงมาเว้าให้ฟัง คนจึงว่าชอบของจริง เมื่อพูดของจริงให้ฟังแล้วบ่ชอบ เป็นหยัง เพราะมันยึดมันถือ เขาบ่ฮู้จัก เขายังเฮ็ด เมื่อฮู้จักแล้วก็เซาซื่อๆ นี่นะ เนี่ยพ่อฮู้จักมื้อเช้า ก็บ่ว่าเท่านั้นมื้อเท่านี้มื้อดอก เนี่ยพ่อฮู้จักเลย เนี่ยพ่อฮู้จักจริงๆ หมู่พ่อจันหัวนี่สิได้ฟังดี เหมือนหิ้วตำน้ำปรุงนี่มันหลุดปุ๊บแตกหมด ตำน้ำปรุงน้ำกระจายทั่วทิศ เนี่ยพ่อว่าจั่งซี้นี่บ่ เนี่ยว่าจั่งซี้ เนี่ยพ่อบ่มีความคิดว่า เนี่ยพ่อรู้เรื่องนี้รู้จริงๆ รู้โดยบ่เก้อเขิน อ๋อ บาปบุญนรกสวรรค์มันเป็นจั่งซี้ หลวงพ่อฮู้จัก มาฮอดเลยพ่อจะมาให้เลิกการเฮ็ดบุญเฮ็ดทาน ให้เลิกกินเหล้า เล่นการพนัน สูบบุหรี่ เที่ยวหมากนี่หลวงพ่อบ่เข้าใจนั่นเอง แต่ก่อนหลวงพ่อเป็นคนเฮ็ด เป็นคนพาพ่อพาแม่พาพี่พาน้องเฮ็ด เดี๋ยวนี้ทำไมหลวงพ่อเลิกเป็นหยัง เพราะหลวงพ่อรู้เดี๋ยวนี้ อันนี้รู้อย่างไม่รู้ รู้อย่างผู้รู้ จำไว้ไหม รู้อย่างไม่รู้ รู้ตามพ่อตามแม่ ตามปู่ตาย่าทวด ตามครูบาอาจารย์สอนมาซื่อๆ บ่แม่นรู้เอง เขาสวดธรรมคุณเนี่ย สันทิฏฐิโก อันผู้รู้จะพึงเห็นเอง เรารู้เองเห็นเอง อันไหนจริงเหรอ บ่ฟังไผ อกาลิโก ไม่ประกอบกาลและเวลา จะเป็นยุคใดสมัยใดก็ตาม เป็นจั่งซั้น ญาพ่อก็เลยเลิกได้ พ่อแม่พี่น้องที่ว่าผิดแล้วมึงก็ยอมผิด เพราะความจริงญาพ่อต้องยอมรับ ญาพ่อจึงว่าบ่ว่าให้ไผเขาสิว่าจั่งก็ตามซ่าง ลักษณะญาพ่อว่านี่ญาพ่อด้วยใจจริง พ่อเปิดอบรมวิปัสสนาสำหรับบ้านหมู่ผมเนี่ย หลวงพ่อเป็นคนริเริ่ม เป็นคนพาพ่อพาแม่พาพี่พาน้อง บ่เชื่อฮู้จักหมดทุกคนแม่นบ่ พ่อจันทร์ฮวน มื้อนี้ฮู้จักแล้ว ญาพ่อเป็นคนริเริ่ม ญาพ่อต้องว่าความจริงอย่างที่อยู่บ่เซาจักเทื่อ สิ่งที่ผิดญาพ่อก็บอกว่ามันผิด มันบ่ถูก สิ่งที่ถูกหลวงพ่อก็ว่ามันถูก หลวงพ่อบ่คัดค้านไผทั้งหมด หลวงพ่อจะว่าความจริงให้ฟังซื่อๆ ผู้ที่บ่เข้าใจก็จำเป็นต้องต่อว่าต่อเถียง ต่อว่าต่อเถียงก็ซ่างเนี่ย เรื่องนรกสวรรค์นั่นเนี่ย เพราะว่าต้องตกเดี๋ยวนี้ นรกก็ สวรรค์ก็ต้องเอาเดี๋ยวนี้ ถ้าตายไปแล้วโยม มันสิฮู้จักเนี่ย ตายแล้ว คือทุกข์นั่นแหละนรก นรกที่คือความทุกข์ สวรรค์คือหยัง สวรรค์คือความบ่ทุกข์เนี่ย เฮาเคยว่าให้กันอยู่เนี่ย ก็ว่าให้ฟังอยู่เรื่อยอย่างเงี้ย คนพูดยากว่ายาก เขาเอิ้นบักผีในบ้านเฮา แม่นบ่เนาะ บักผีนี่คือแม่นเว้ายากเนี่ย ผีมันอยู่จั่งซั้น คนใดเว้าง่ายสอนง่าย โอ้ คือเทวดาเนาะมึงเนี่ย บ่ฮู้จักสมมุติเฮา จึงไปยึดไปถือสิ่งที่บ่มีประโยชน์ ถ้าเฮาฮู้จักแล้วเฮาเลิกเองของแค่นี้ ความชั่วเฮาก็เลิกเป็นวะ พ่อแม่ปู่ย่าตายายเฮาสอน เด็กน้อย หลวงพ่อเนี่ยเป็นเด็กน้อยตำข้าว ตำข้าวนำป้าหนอม ไปไถนานำพ่อนะ พ่อต้องเอาบุหรี่ให้สูบ บ่นุ่งผ้าเนี่ย พ่อไปนอนนาเนี่ย พ่อเด็กน้อยอะ เอาไปใต้กองยาให้พ่อไปแล่นไป เอาไปจุดใส่ ก็แล่นมา มาฮอดเลย มันมอด มันไกลมา มึงยังบ่สูบมา เพิ่นว่า ต่อบ่ต่อก็สูบมา ติดยาเนี่ย อันนี้พ่อแม่บ่เป็นพระเนี่ย แต่พ่อแม่เนี่ยฮักลูกที่สุด ป้าหนอมได้แคล้วหมากนำแม่ เนี่ยพ่อก็แคล้ว เอ้า แม่จิหมากแล้ว แม่จิแบกคำหมากให้ ไปเฮ็ดอันนั้นให้แม่ได้ไป เนี่ย มันสร้างสอนกัน อันนี้สอนลูกผิดเด้ อันนี้บ่แม่นเลย ก็เคยว่าจั่งซี้ ทำดีไว้ให้ลูก ทำทุกข์ไว้ให้หลาน บ่แม่นอันนั้น ทำผิดไว้ให้ลูกอันนั้น ทำบ่ดีไว้ให้หลาน เขาสิเห็นสิ่งที่บ่ดีนะ ก็ว่าจั่งซี้อยู่เรื่อย เนี่ยบางคนก็ว่าเนี่ยพ่อนี่ลบล้างขนบประเพณี อ้าว อันนั้นบ่ดีกับคุณ เราเอาทิ้งซั่นวะ เขาอาบน้ำเดือนมื้อหนึ่งสองเทื่อ เขายังอาบเนี่ย ล้างเหื่อล้างไขมันก็เหม็นซั่นวะ เขาหาว่าขี้เต้ามาขี้ใส่ขี้แฮเจ้าของเนี่ย คันบ่อาบ แต่อาบก็บ่ล้างดีๆ มันก็ยังมาเหม็นขี้แฮ อันนี้เนี่ย เขาบ่ชำระสาล้างก็ยึดถือจั่งซั้นซั่นวะ เขาสิไปยึดไปถือไม่หยัง ลองเฮ็ดกินดูแม่ เฮ็ดไว้จักสองมื้อสามมื้อ ยังไปกิน อาหารก็เน่าก็เหม็นซั่นวะ มันพระพุทธเจ้าเพิ่นสอนจั่งซี้นะ สอนหนึ่ง คนโง่ เพิ่นว่า สอนให้เขาฉลาดขึ้นมาบ้าง ว่าซั่น หมู่พ่อบุตรเนี่ยไปทำครัวนี่แม่นบ่ เนี่ยพ่อไปมื้อหนึ่งสองเทื่อสามเทื่อไปว่าให้ฟัง บางทีก็เข้าใจ แล้วก็จำเป็นเขาก็สิฟังอยู่ เพราะว่าเขากำลังทำงานเนี่ย เจ้าของไปพาความเว้าเขา พยายามอยากว่า พระพุทธเจ้าสอนคนโง่ให้ฉลาด สอนกำลังคนทำชั่ว ให้เขาเลิกละจากความชั่ว กลับมาทำดีขึ้นมา สอนคนที่มีทุกข์นั่นแหละ ให้มันหมดทุกข์ไป พระพุทธเจ้าสอนคนนี้ เรื่องบาปเรื่องบุญนั้นเอาไว้ซะก่อน หลวงพ่อจะว่าให้ฟัง คนบ่เหลียวหลัง บ่เหลียวหน้า หรือบ่เหลียวซ้าย บ่เหลียวขวา เขาว่าคนเป็นอัมพาต คนเป็นอัมพาตได้ตายครึ่งหนึ่ง เขาว่าคนตายเฟื่อง เนี่ย คนตายครึ่งชีวิตสิใช้ประโยชน์ได้ดีบ่ ก็บ่ได้แล้ว คนตายครึ่งหนึ่งแล้วเด้ ตายซีกซ้ายก็บ่ดี ตายซีกขวาก็บ่ดี คนมีตาสองตา หูสองหู เกิดตาบอดขึ้นเบื้องหนึ่งบัดนี้ หูก็หนวกเบื้องหนึ่ง สิเป็นคนดีบ่ ก็บ่ดีแล้ว สิว่าจั่งใด คนต้องบ่เป็นอัมพาต แข้งบ่หัก ขาบ่ฮ้าน ต้องบ่เป็นอัมพาตได้ไป ย่างแข็งแรง เนี่ย ไปไสมาไสก็ฮอด คนมีตาสองตา เบิ่งหยังก็ฮู้จัก คนมีหูสองหู ฟังหยังก็รู้เรื่อง เดี๋ยวนี้มันคล้ายๆ คือคนเป็นอัมพาตนี่หว่า แท้เฮา มีซีกเดียว ฮู้จักแต่ซีกดี ซีกชั่วบ่ฮู้จัก คนเป็นอัมพาตมันเป็นจั่งซั้น คนมีตาเดียวบัดนี้ เบิ่งแต่ฮู้จักแต่ฮู้ หากบ่แม่น คืออีพ่อกูแท้นี่ คือซื่อๆ ได้อยู่ไกลเบิ่ง คืออีแม่กูแท้นี่ จับเข้าไปใกล้ๆ แล้ว ไปจับเบิ่งอีพ่อ แต่บ่แม่นอีพ่อเขาซ้ำ เข้าไปใกล้ๆ อีแม่ แต่บ่แม่นอีแม่เขาซ้ำ มันเป็นเพียงคือหยังวะ เฮ็ดหยังเอาแต่แค่คือเท่านั้นน่ะ ของจริงบ่เอา เนี่ย เพราะว่าของจริงให้ฟังนี่บ่อยากเอา เอาแต่เพียงแค่คือ มันก็แค่คือเท่านั้น ได้แต่แค่คือเท่านั้น จริงแท้บ่ได้ เรียกว่าคนเป็นอัมพาต คนตายเฟื่อง แล้วคนตายเฟื่อง คนเป็นอัมพาตเนี่ย มันจะได้ประโยชน์ไหมนะ อ้าว บัดนี้สมมุติให้ฟังอีกจุดหนึ่ง ตาดีหูดีก็ไปได้ ฟังได้ เนี่ย คอยฟัง คนบ่เป็นอัมพาตก็ไป ก็ไปฮอด เนี่ย เพิ่นว่า เฮาเฮ็ดนา จำเป็นต้องเอาข้าวเปลือกไปหว่าน เฮาเลือกเอาเนี่ย บ้านเฮาเฮ็ดข้าวเปลือก ข้าวเม็ดมัดนี้ดี เลือกเอาให้เขาปลูกนี่ มัดใดมันมีข้าวรีดหลายบ่เอา เอาไปเข้าพันธุ์เข้าเชื้อ ฮอดยามฝนมาแล้ว เฮาเอาข้าวปลูกเฮาน่ะไปหว่านข้างนาพุ้น เฮ็ดข้าวกล้า ฮอดยามฝนมาเดือน 7 เดือน 8 มาแล้ว เฮาก็ไถนา ถอนเอากล้าน่ะไปดำ ไปดำเป็นฟางเนี่ย มันเกิดขึ้นมาเป็นข้าวกล้าเป็นฟาง จากฟางมันจะไปเป็นข้าวมานบัดนี้ จากมานมาเป็นข้าวอันโค้ง บ้านเฮาว่าเลย โค้งแล้วก็ต้องเป็นข้าวลีบ เคิ่งมาก็ต้องเป็นข้าวอ้วนข้าวเต็ม ข้าวเนี่ยมันอ้วนมันเต็ม มันก็แก่ขึ้นมาบัดนี้ แก่ขึ้นมาเฮาก็ไปเกี่ยวไปเกาะเอา เอาตั้งแต่ข้าวอ้วนๆ ข้าวลีบเฮาก็บ่เอา ข้าวพอเม็ดพอเคิ่งพอกลางเนี่ยเขาเอามา ข้าวลีบเนี่ยนะ เฮาว่าบ่เอามา แต่รอแต่เกี่ยวไปให้ผีตาแหก พอเนี่ย พอเฮ็ดจั่งซั้น ไม้ไผ่ผ่าโพงแล้วก็เอาหมากบ้า แล้วก็เฮ็ดมนๆ แล้วก็เอาข้าวลีบไปหั่น เขาเอิ้นข้าวผี ข้าวลีบนั่นน่ะ ข้าวบ่มีในเอิ้นข้าวผี เนี่ย พ่อแม่พี่น้องอยู่นี่ก็คงสิฮู้จักว่าข้าวผีแม่นหยัง ข้าวผีคือข้าวบ่มีใน คนฟังธรรมะบ่เข้าใจก็เป็นข้าวผี นี่ว่าจั่งซั้น คนเป็นอัมพาตก็เป็นข้าวบ่อ้วนบ่เต็ม ถ้าหากเป็นข้าวอ้วนข้าวเต็ม ว่าหูก็ดี แข้งขาก็ดี ตาก็ดี เบิ่งรู้จักดีรู้จักชั่ว บัดนี้ เอาเกี่ยวเอาข้าวนี่ฟาดเอาตีมา ฟาง เฟือง บ้านเฮาเรียกว่าเฟือง เขาก็เอาไว้เฮ็ดหยัง เอาให้ควายกิน ควาย บ้านเฮาเอาให้ควายกิน ข้าวลีบเลยเอาไปให้ข้าวผี เอาให้ผีกิน ข้าวอ้วนข้าวเต็มเนี่ยเอามาไว้เล้าของหั่น ตำ กินข้าวเปลือกเป็นบ่ กินบ่เป็น กินเฟืองก็กินบ่เป็น เฟืองให้งัวให้ควายกิน ข้าวเปลือกเอาให้เป็ดให้ไก่กิน ให้ม้า ให้หมูกิน ข้าวสารเนี่ย ข้าวสารก็บ่กินเป็น มดกินเป็นข้าวสาร เฮาเฮ็ดเนี่ยมดจะมา คนเอาข้าวเฮาไป เฮาเฮ็ดข้าวกล้าหรือใส่ข้าวไฮ่ มันเอาคนไปแล้วมันแกะกินแต่ไหนมด แต่มดมันยังฮู้จักเลือกกิน สิว่าจั่งใด คนแท้ๆ ที่บ่ฮู้จักเลือกกินมันก็เต็มทีติ เรียกว่าให้มันมีตาสองตา มีหูสองหู แข้งขา อย่าเป็นอัมพาต ข้าวสารก็กินบ่เป็น ต้องกินข้าวสุก ให้ฮู้จักเลือกเป็น เอาที่ว่า เมื่อพูดถึงตอนนี้แล้วก็ กรรมฐานก็พูดมาแล้ว เรื่องสมมุติให้ฟัง คนมันต้องรู้จักว่าคน เกิดมาจากพ่อจากแม่ แข้งขา หน้าตา มือเท้า เป็นคนก็จริง คำว่าคนเนี่ยมันหลายอย่างว่ะ มันมีดีมีชั่ว เนี่ย พ่อเคยว่าให้ฟัง คนแปลว่ากวนกัน คือเฮาเฮ็ดลาบเฮ็ดข้าวปุ้นนั่นน่ะ คนเข้ากันเมิดแล้วก็เป็นเอดเลดอยู่ บ่ฮู้จักไปปั้นเอาเป็นขนมเส้น เป็นเส้นออกมา เป็นข้าวปุ้นบ้านเฮา บัดนี้ลาบเฮาไปคนใส่แอ่งใหญ่ๆ ก็มีหมากเผ็ดหมากเขือ มีเนื้อ มีอะไร เข้ากันหมด เลือกบ่ได้แล้ว บัดนี้กินเขามีรสดี เพราะว่าคนนี่ก็จะฮู้จักดีนะครับ เลือกเอานะครับ เกิดมาจากพ่อจากแม่ แข้งขา หน้าตา มือเท้า เป็นคน เพราะพ่อก็เป็นคน แม่ก็เป็นคนเนี่ย ฮู้จักเป็นคน แต่ว่า เมื่อเป็นคนแล้วก็จะรู้จักฝึกหัดให้รู้จักหน้าที่ของคน เมื่อรู้จักฝึกหัด รู้จักหน้าที่ของคนแล้ว ต้องปฏิบัติหน้าที่ของเรา ถ้าหากเราบ่ปฏิบัติหน้าที่ของเราแล้วก็บ่แม่นคนแล้ว ก็แม่นคนครึ่งเดียวหนึ่งแล้ว ก็เป็นคนเป็นอัมพาต ตาก็มีตาเดียว หูก็มีหูเดียวแล้ว เพราะเราบ่รู้จักหน้าที่ของเราเด้ คนบ่รู้จักหน้าที่ของเราแล้วสิเฮ็ดจั่งใด สิเป็นคนได้บ่ มันก็เป็นตั้งแต่รูปเนี่ย ใจมันบ่เป็นเด้ ที่หลวงพ่อว่าให้ฟังเนี่ย หลวงพ่อรู้จักเรื่องนี้ รู้จักจริงๆ โดยที่บ่เก้อเขิน เนี่ย พ่อมาอยู่สอนอยู่เฮาเนี่ย พ่อแม่พี่น้อง 2 ปีกว่า รู้จักดี รู้จักหลวงพ่อดี หลวงพ่อสอนแต่เรื่องเท่านี้ เรื่องอื่นนั้นเฮาสอนกันมามากแล้ว เรื่องให้ทานทุกคนเฮ็ดเป็นแล้ว รักษาศีลทุกคนเฮ็ดเป็นแล้ว ทำกรรมฐานนี่น้อยคน เรื่องวิปัสสนาเนี่ยน้อยคนอีกเป็นซ้ำ วิปัสสนาแปลว่าเห็นแจ้งรู้จริงตามความเป็นจริง ว่าซั่น เมื่อรู้แจ้งเห็นจริงตามความเป็นจริงแล้วก็ต่างเก่าล่วงภาวะเดิม เพิ่นว่าซั่น ต่างเก่าแท้ๆ ยาพ่อ บุหรี่ยาพ่อก็เลิก กินเบียร์ยาพ่อก็เลิก ยาพ่อติดเบียร์ กินโอวัลตินยาพ่อผีปองเลิก บวชมาแล้ว โอ้ หลายปียังเลิกได้เนี่ย มันติดโอวัลติน คันบ่กินมันท้องผูก กาแฟหลวงพ่อเลิกได้ทันที หลวงพ่อนุ่งเสื้อนุ่งผ้ารีด เลิกได้ทันที บ่รีดก็นุ่งได้ เนี่ย หลวงพ่อเป็นอาจารย์ยอด ต่างเก่าล่วงภาวะเดิมแท้ๆ ยาพ่อ ต่างแท้ๆ บ่แม่นสิบ่ต่างนี่ ยาพ่อต่างแท้ๆ ยาพ่อบ่ว่าอย่างที่เพิ่นว่าแต่ก่อน ยาพ่อว่ามาแล้วเด้ ไม่ว่าให้หยัง เรื่องว่า คนเฮ็ดวิปัสสนาเนี่ย บางคนก็มาไปเฮ็ดวิปัสสนานำกัน ก็หลายคนได้ พวกหยังอยู่นี่ มารุ่นใหม่รุ่นเก่า บางคนเฮ็ดไปได้มื้อหนึ่งสองมื้อก็ฮู้แล้วละวิปัสสนา กลับไปคือเก่า บางคนก็บ่คือเก่า อันนี้วิปัสสนานี่มันสร้างเป็นเลย สร้างเป็นหยังวะ วิปัสสนาแปลว่าเห็นแจ้งรู้จริงเด้ คัน อ๋อ อย่าไปเปิดพัดลม มันเสียงมันเข้าเทปบ่ดี บ่เปิดพัดลมหยัง มันปิดได้ดี บ่ต้องทนเอาฮ้อนก็ได้ เพราะว่าของจริงให้ฟัง ฮ้อนเท่าปานนี้อย่าเชื่อว่าฮ้อนเด้อ ฮ้อนไปตกนรกมันยังฮ้อนหลายกว่านี้ เรื่องว่าให้ฮู้จัก นรก คือเฮาโลภ เฮาโกรธ เฮาหลง มันฮ้อนอกฮ้อนใจ ผู้ใดว่าหยังบ่ถูกอกถูกใจ กูดี มึงดี กูดีเหลือมึง กูชั่วเหลือ นั่นแหละนรก มันฮ้อนอกฮ้อนใจ เพิ่นเอิ้นนรก เปรตบัดเนี่ย กินบ่พอจักเทื่อ กินน้อยก็ซ่าง กินหลายก็ซ่าง เขาเจ้าว่ากินถนนหนทาง กินทุกอันน่ะ เนี่ยเขาบ่ว่าหยังซั่นเนาะ เปรตนี่คล้ายๆ คือหลอกลวง หลอกลวงกัน บ่พูดความจริงจักเทื่อ เป็นคนโกหกหลอกลวง เขาว่ากันเนี่ย หนังสือหลักสูตรนักธรรมชั้นตรี หมู่เพิ่นได้เฮ็ด หมู่อาจารย์สถิตนี่ก็ฮู้จักดีแม่นบ่ เพราะได้บวชเนี่ย เนี่ย เอาตามตำรา รู้ตำราเนี่ย รู้จำมาจากเพิ่น บ่แม่นรู้ด้วยตนเอง มันจึงเลิกบ่ได้ อยู่ที่นี่เฮ็ดบุญสังหอมธาตุหลายปี อาจารย์สถิตบวชอยู่ในวัดอาจารย์สถิต เนี่ยพ่อเป็นคนนำคราวนั้น ไทบ้านบัวโฮมนี่เนี่ยพ่อเป็นคนนำรุ่นน้องมา รุ่นพี่นั่นก็แม่นเจ้าของพระทเรือนคนนำ จากเจ้าของพระทเรือนก็เป็นเนี่ยพ่อรถเป็นคนนำ พาพ่อพาเฮ็ดมาแล้วน่ะ มันเลิกบ่ได้เลยนะ พอได้ไปเฮ็ดอันนี้มันเลิกออกผู้เดียว มันโอ้ นี่บ่เห็นแจ้งรู้จริง บ่ไหว้ผี บ่ไหว้เทวดา ไหว้เฮ็ดหยัง เรื่องสมมุติ สมมุติเทพเทวดาเพิ่นว่า เทวดานี่ถูกสมมุติ เพิ่นว่าวิสุทธิเทวดา อุปัฏฐกะเทวดา สมมุติเทวดา บ่ฮู้จักเทวดาเนี่ยพอ สมมุติเทพ วิมุตติเทพ วิสุทธิเทพ เพิ่นว่า ฮู้จักกะติ คันเว้าเรื่องนี้เขาเจ้าฮู้จักตำรา เขาเจ้าเรียนมาก เนี่ยพ่อบอก เทวดาคือคนพูดดีทำดี มีความละอายแก่ใจหั่น เรียกความละอายแก่ใจ ผู้ใดบ่ละอายแก่ใจตัวเองสิเป็นคนได้บ่ มันก็เป็นหมูเป็นหมาไปซะเนาะ สิว่าจั่งใด เฮาเบิ่งแม่หมา มันอยากขี้แต่มันก็ขี้ มันอยากเยี่ยมแต่ก็เยี่ยม มันบ่เลือกที่ คนเฮาคันพูดจั่งซั้นบ่ฮู้จัก มันก็คือกับหมานะ สิผิดกันหยังกับหมาคน หมาบางทีมันนอนสบายซ้ำเด้ หมาที่เฮือนน่ะ นอนอยู่ อันนี้ก็อย่าไปหาว่าหยัง พอว่าก็ว่าแล้ว สิว่าจั่งใด หมาที่เฮือนนอนเฝ้ากองไฟ เฮามันสั่นงอกๆ อยู่จั่งซี้ เฮาสงสารหมา เอาผ้านวมขาดๆ เอาไปโยนใส่ปุ๊บ แล่นหนีโลด เนี่ย หมา ฮักมันก็บ่ได้หยัง อันเว้าธรรมะให้ฟังเป็นหยัง คล้ายๆ กันเป็นจั่งซั้น โอ้ ว่าเว้าดีๆ ให้ฟังก็แล่นหนีซ้ำนี่ หมาที่เฮือนนะเพิ่นฮัก เอาผ้านวมโยนให้แล่นหนีซ้ำ เฮิงๆ มาก็มาแล้ว มาเอาตีนขย้ำ นอนทับผ้านวมเนี่ย หน้าที่สิเอามาห่ม คนเนี่ยเกิดมาแล้วธรรมะมันมีอยู่ในใจเฮานี่แล้ว เฮายังบ่มาใส่ เป็นหยัง เพราะมันบ่ฮู้จัก สิโทษเขาเจ้าบ่ได้ เขาเจ้าบ่ฮู้จักเนาะ เฮาต้องเว้าตามความจริงนี่ซื่อๆ นี่นะ คันว่าจั่งซี้ โอ้ย หลวงพ่อนี่เว้าตามแต่ความเก่า เอ้า ก็เว้าความเก่านะ บ่เว้าความเก่าสิเว้าจั่งใด ของเก่านี่นะ มันเกิดมามันได้มีโลดนะ แม้พ่อแม่เกิดมาก็มีจั่งซั้น พระพุทธเจ้าเกิดมาก็มีจั่งซั้น คนจึงว่าหาของบ่มีมันก็เลยบ่ได้ หาของมีนี่ได้โลด อยู่เนี่ยทุกคนนั่งอยู่เนี่ย เพราะว่ามันบ่โกรธ มันอยู่ซื่อๆ เนี่ย คันว่าฮ้อนก็สิฮ้อนนี่ ธรรมดาฮ้อนก็อดเอา ฟังเนี่ย เพราะว่าซื่อๆ อยู่อันนี้ ลักษณะจิตใจอันนี้มันมีหมดทุกคน เฉยๆ นี่คันว่าธรรมะเพิ่นอุเบกขาวางเฉย เพิ่นว่า นี่แหละนิพพาน สิไปเอาใสอีกเด้ นิพพานน่ะ คันบ่เอาเดี๋ยวนี้นี่มันก็ตายแล้ว มันสิได้จั่งใด คนตายแล้วเว้านิพพานให้ฟังบ่ บ่ว่า บ่ว่าแท้ๆ พ่อแม่ก็ตายมาหลายชั่วคนแล้ว มีแต่ตายแล้วยังให้เอา เอ้า คนตายแล้วบ่เห็นมาบอกจักเทื่อนี่นะ พ่อเนี่ยพ่อก็ทำบุญ แม่เนี่ยพ่อก็ทำบุญ แม่ไปอยู่เมืองสวรรค์แล้วก็บ่เห็นจดหมายมาบอกซ้ำ พ่อก็บ่เขียนหนังสือมาซ้ำ บ่มาว่าให้ฟังจักเทื่อ แล้วมันสิเชื่อได้จั่งใดจั่งซั้น เนี่ยพ่อก็เชื่อมาเรื่อยๆ หมดนี่ บัดนี้เนี่ยพ่อบ่เชื่อแล้วเนี่ยพ่อ พระพุทธเจ้าอยู่ไส บ่เห็นพระพุทธเจ้า มันสิมีพระพุทธเจ้าจักเทื่อทุกคน เฮาได้ยินเด้ พระพุทธเจ้าว่า ผู้ใดเห็นธรรม ผู้นั้นเห็นเรา ว่าซั่น ผู้ใดไม่เห็นธรรม ผู้นั้นไม่เห็นเรา ว่าซั่น จะจับชายจีวรเราอยู่ก็ไม่เห็นเราเลย เพราะไม่เห็นธรรม ว่าซั่นเนี่ย เห็นธรรมนี่จะไปเห็นพระพุทธเจ้าพุ้นน่ะ เห็นสีเห็นเสีย มันสิเห็นหยัง พระพุทธเจ้าตายไปแล้ว สิว่าจั่งใด ตายไปแล้วหลายปีแล้วนะ มันสิเห็นแต่พ่อแม่เฮาตายไปแล้ว เฮาก็ยังบ่เห็นนี่ เห็นพ่อเห็นแม่เฮา สิไปเห็นพระพุทธเจ้าได้จั่งใด คนมีปัญญาฟังมันก็รู้ซั่นหวา อันนี้แหละเฮาบ่เข้าใจ คันว่าให้ฟัง โอ้ย เว้าบ้าๆ บอๆ ก็แม่นเนาะ เนี่ยพ่อเป็นบ้า เพราะเนี่ยพ่อนี่ หมู่ผู้ที่ฟังบ่เป็นก็บ้า คนละบ้า ก็แสดงว่าบ้าเดินทางคนละทางกันได้บัดนี้ บ้าเนี่ยพ่อต้องเดินไปทางนี้ต่างหาก เนี่ยพ่อบ่ไป บ้าแบบนั้น อย่าบ้ากินเหล้า บ้าเล่นการพนัน บ้าคนเนี่ยพ่อบ่เอา พ่อบ่เอาเลย บ้าอันนั้น บ้าอันนั้นนะ ให้ผู้อื่นเป็นคนดีซะ เนี่ยพ่อบ่เอาบ้า บ่เอา เนี่ยพ่อจะเอาบ้าเว้าความจริงนี่ เนี่ยพ่อเป็นอย่างนั้น อยากเห็นพระพุทธเจ้าเบิ่งตัวเฮาเนี่ยก็ยังเห็นเฮา เห็นพระพุทธเจ้า พระพุทธเจ้านี่จิตใจสะอาด จิตใจสว่าง จิตใจสงบ จิตใจบริสุทธิ์ จิตใจผ่องใส จิตใจว่องไว ฝึกหัดแล้วตัดสินใจตรงไปบ่ผิด ถ้าหากบ่ได้ฝึกหัด จิตใจยังเศร้าหมอง จิตใจขุ่นมัว จิตใจสกปรก จิตใจบ่ว่องบ่ไว จิตใจซึมเศร้า เรียกว่าคนเป็นบ้า เป็นอัมพาต ว่าซั่นไป ตัดสินมันก็ผิดๆ ถูกๆ ซั่นว่าคน ผิดบ้าง ถูกบ้าง ผิดบ้าง ถูกบ้าง ดีบ้าง ชั่วบ้าง แล้วก็ผิดกันแล้วบัดเดี๋ยวนี้ นี่เป็นจั่งซั้น อันนี้แสดงว่าคนบ่เห็นตัวเอง ถ้าเห็นตัวเองแล้วก็รู้จักแล้ว เรื่องของเขาไม่ใช่เรื่องของเรา แล้วก็ว่าให้เขาได้เลย เรื่องของเขาอันนั้นแต่เป็นเรื่องของเรา อันนี้มาเห็นธรรม เห็นตัวเฮานี้ เฮาก็ฝึกได้อย่างเสียเนี่ยพ่อว่า อันจิตใจสะอาด จิตใจสว่าง จิตใจสงบ จิตใจบริสุทธิ์ จิตใจผ่องใส จิตใจว่องไวนี่ จิตใจพระพุทธเจ้าเป็นจั่งซั้นแหละ เฮามีหากบ่พร้อมกันจักเทื่อ นั่งอยู่ดีๆ สบาย จิตใจสงบเนี่ย ได้จิตใจสะอาดได้ นึกบ่เห็นจิตใจตัวเอง บ่เห็นจิตใจนึกใจคิด มันก็สกปรกเป็นน่ะบ่ มันก็มีแต่จิตใจสงบซื่อๆ เป็นว่าบัดนี้ เฮามาเบิ่งตัวเฮาด้วยบัดนี้ โอ้ จิตใจสะอาดมันเป็นจั่งซี้เด้ เฮาก็ฮู้จักเป็นว่า จิตใจสว่างนี่ก็เห็นแล้ว เห็นจิตเห็นใจเฮานี่ มันสิยากมีหยัง ของง่ายๆ เนี่ย เฮาไปเฮ็ดของง่ายให้มันยากซื่อๆ นี่นะ เดี๋ยวนี้เนี่ย เฮ็ดของยากให้มันง่ายมาเบิ่งเป็นหยัง มันสิตายเนี่ย โอ้ คนเอ้ย ยังว่า ของง่ายเฮ็ดให้มันยาก มันก็ยากซั่นว่าเนี่ย ว่าทำดีไว้ให้ลูก ทำทุกข์ไว้ให้หลาน มันสิแม่นบ่จั่งซั้น มันก็ทำผิดไว้ให้ลูกซั่นว่า ทำบ่ดีให้หลานซั่นว่า คันว่าจั่งซี้ก็หาว่าเนี่ยพ่อมาด่า เอ้า สิแม่นด่าตายเป็นหยัง ว่าให้ฟังซื่อๆ นี่นะ แล้วอยากฮู้จักของจริงว่าซั่น โย่ ว่าให้ฟังแล้วบ่เฮ็ดจักเทื่อ มันสิฮู้จักบ่ ลองนั่งเบิ่งแม่ เพิ่นว่า เพิ่นว่าจั่งซี้ว่า พ่อแม่ครูบาอาจารย์สอนว่า ถ้าธรรมวินัยมีอยู่ว่าซั่น หากมีผู้ประพฤติดีปฏิบัติชอบตามพระธรรมวินัยอยู่ มรรคผลนิพพานก็จะบ่ว่างจากโลกนี้ เพิ่นว่าจั่งซั้น อันโลกนี้เฮาสิไปว่าสิว่าดินฟ้าอากาศเป็นโลก ก็โลกตัวเฮานี่ซั่นว่า ตัวเฮาก็เป็นโลกหนึ่งซั่นว่า ก็เรียกว่าสัตว์โลกเนี่ย สิว่าจั่งใด บัดนี้ถ้าหากฆราวาสญาติโยมหรือภิกษุสามเณรอยู่โดยชอบว่าซั่น พระอรหันต์ก็จะบ่ว่างจากโลกนี้ว่าซั่น เขาอยู่โดยชอบบ่เดี๋ยวนี้เนี่ย เรียกว่ามึงดีกูดี แต่ว่ามึงชั่วกูเลว เอาอีกซุ่มละ มันสิอยู่โดยชอบแล้วอยู่เนี่ย ก็อยู่อันบ่ชอบ อันจั่งซั้น อยู่โดยเฉพาะก็เฮาเบิ่งตัวเฮา มันคิดก็ฮู้จักนี่ซั่นว่า มันคิดฮ้ายคิดดีก็เห็นใจเฮานี่ซั่นว่า เออ อยู่โดยชอบ พระอรหันต์ไปเห็นจั่งซี้ซั่น คันพระอรหันต์นั่งอยู่นี่พุ้น ไปเห็นลอตเตอรี่เขาหมู่อยู่กรุงเทพฯพุ้นเนี่ย มันเห็นไปทางบ่แม่นพุ้นจั่งว่า นั่งอยู่นี่ไปเห็นตับไตไส้ปอกผู้ใดฮู้อยู่ไปฮู้อยู่ พระอรหันต์แบบนั้น ซอกหาพระอรหันต์แบบนั้นซอกจนตาย ตายแล้วเกิด เกิดแล้วตาย ตายแล้วเกิด เกิดแล้วตาย ตายแล้วเกิด จักร้อยชาติก็บ่เห็น เห็นพระอรหันต์แบบนั้น พระอรหันต์แบบนั้นสมัยพระพุทธเจ้าเพิ่นสิมีแท้ๆ ก็บ่ฮู้จักแล้วเนี่ย เพราะบ่เข้าใจ หลวงพ่อเข้าใจจั่งซี้ เข้าใจตอนเช้านี่ หลวงพ่อเข้าใจจั่งซี้ โอ้ อันธรรมะอันนี้มันมีอยู่ในคน ทุกคนมันเฮ็ดได้นี่นะ คันว่าทุกคนเฮ็ดได้ มันสิได้บ่ ซั่นก็เป็นพระอรหันต์ เป็นพระพุทธเจ้าหมด อ้าว ไปเว้าไปจั่งซั้น เป็นได้แท้ๆ นี่ครับ บ่ได้เป็นพระพุทธเจ้า เพราะว่าคือพระพุทธเจ้าซื่อๆ นี่นะ พระพุทธเจ้าว่าจั่งซี้ว่า สัตว์ทั้งหลายคือเราตถาคต ว่าซั่น สัตว์ทั้งหลายเหมือนเราตถาคต ว่าซั่น สัตว์ทั้งหลายเป็นตถาคต ว่าซั่นน่ะ เฮาเลยบ่ฮู้จัก นึกว่าสัตว์เดรัจฉาน มันสิเป็นได้จั่งใดสัตว์เดรัจฉาน มันก็คนนี่ซั่นจะเป็นได้ เพิ่นว่า คือกันนั่นแหละ เมื่อบ่ฮู้พระพุทธเจ้าก็ได้ อันนี้ว่าเรื่องกรรมฐานให้ฟังอีกตื่ม พระพุทธเจ้าเกิดมาก็เป็นมหากษัตริย์ เห็นว่าแต่มีลูกมีเมีย แล้วก็เห็นว่า โอ้ ความทุกข์ยากปากหมองนี่เป็นจั่งซี้เนาะ ก็ไปเห็น พาหมู่บริวาร หมู่นางสนมคนใช้ไปชมสวนดอกไม้ ก็ไปเห็นเจ้าหัวไอ้จัว เห็นสมณเพศเลย โอ้ สมณเพศนี่หากินง่ายๆ เว้ย บ่ได้ลงทุนลงแรง บ่ได้เฮ็ดไร่เฮ็ดนาเว้ย กูก็สิเอาอย่างนี้ก็ได้ สิศึกษาธรรมะก็สิง่าย เพราะบ่ได้ยุ่งเกี่ยวกับอิหยัง ก็เลยออกบวชเนี่ย อันเจ้าหัวไอ้จัว อันนักบวชก็มีก่อนแล้วเด้ บ่ใช่สิมามีใหม่นี่เด้ อันนี้ แค่เข้าใจจั่งซั้นซื่อๆ นี่นะ บวชแล้วก็ไปศึกษาเล่าเรียนกับอาจารย์สองอาจารย์ เพิ่นว่า อาฬารดาบส อุทกดาบส สองอาจารย์นี่ เรียนนำคนแรกได้สมาบัติ 7 ว่าซั่น เรียนครั้งที่สองนี่นะ อาจารย์คนที่สองได้สมาบัติ 8 ว่าซั่น เรื่องหมู่นี้ให้ถามอาจารย์สถิตเพิ่นก็สิได้ เพราะว่าเขาเจ้าเรียนบาลีบาเลออันนั้นเนี่ย เพราะว่าบ่เป็นดอกเรื่องหมู่นี้ แต่ว่าว่าเป็นก็บ่อยากว่า เพราะอายเขาเจ้า เขาเจ้าฮู้ เขาเจ้าจำได้ เนี่ย พอมันจำบ่ได้ ว่าก็ผิดตำราไปเลย เนี่ย พอ แล้วอันนั้นก็บ่แม่นทางตรัสรู้ บ่แม่นทางแก้ปัญหา บ่แม่นทางแก้ทุกข์ แล้วเฮายังสิภาษาว่าตักบาตร จังหันเพล ไปทำกรรมฐาน อันนั้นจนได้สมาบัติ 8 พุ้นนะ ก็ยังบ่แม่นทาง สิว่าจั่งใด คันเป็นคนมีสองตาสองหู บ่เป็นอัมพาตมันก็ฮู้จักซั่นนะ เดี๋ยวนี้นี่คนเป็นอัมพาตอย่างหนัก ตายเฟือง ให้ว่าได้ไป ตายเคิ่ง ตาก็บอดเบื้องหนึ่งแล้ว หูก็หนวกเบื้องหนึ่งแล้ว รูปกายก็ตายไปเฟืองหนึ่งแล้ว เขาจะเป็นคนดีได้บ่ เป็นบ่ได้แล้ว เพราะว่าเขาเว้าให้ฟังก็บ่เข้าใจเด้เนี่ย จากหั้นมาแล้ว ลาอาจารย์ออกมาแล้ว ยังมาอดข้าวอดน้ำอีกตื่มบัดนี้ กั้นลมหายใจ บ่กินข้าวบ่กินน้ำ จนสิตายอีกตื่ม อันนี้ก็ยังบ่แม่นทางตรัสรู้ บ่แม่นมรรคผลนิพพานนี่หยัง นี่ คันยังเฮ็ดเนี่ย พ่อก็ยังพาพ่อพาแม่พาพี่พาน้องเฮ็ด ก็เพราะบ่ฮู้จักนั่นเอง เมื่อฮู้จักแล้วก็มาว่าเรื่องฮู้จักให้ฟัง ก็บ่เชื่อหยัง โอ้ คนเอ้ย หยังว่า มันอยู่ลึกแท้ๆ เด้อ หยังว่า มันเป็นจั่งซั้น เฮาเคยได้ยินอาจารย์สถิตอีถามให้ฟัง เพิ่นว่าจั่งซี้ พระพุทธเจ้า ธรรมเหล่าใดเป็นไปเพื่อความเบียดเบียนตนเองและคนอื่น นั้นไม่เป็นธรรม นั้นไม่เป็นวินัย นั้นไม่เป็นคำสอนของพระตถาคต ไม่ควรศึกษาและไม่ควรปฏิบัติ เฮาก็ยังเฮ็ดอยู่ ว่าซั่นบ่ อาจารย์สถิต เนี่ย เฮ็ดอยู่ แล้วแม่นคนฮู้บ่ จั่งซั้น คนบ่ฮู้เฮ็ดจั่งซั้น คนบ่ฮู้น่ะ รู้อย่างไม่รู้ อันนั้น รู้อย่างผู้รู้ได้บัดนี้ ธรรมเหล่าใดเป็นไปเพื่อความไม่เบียดเบียนตนเอง และไม่เบียดเบียนคนอื่น นั่นแหละเป็นธรรม นั่นแหละเป็นวินัย นั่นแหละเป็นคำสอนของเราตถาคต ควรศึกษาและควรปฏิบัติตาม ว่าอย่างซั้นแม่นบ่เนาะ เขาว่าไหว้พระ พระอยู่ไส บ่ฮู้จักแน่ อันนี้ เนี่ย พอได้ยินหมู่ว่าให้ฟัง ไอ้แสง เป็นพระกรรมฐาน ไปติดตาราง เขาเป็นนักโทษได้บัดนี้ เอาไปทำงาน ไอ้แสงเป็นพระกรรมฐานก็รู้จักการบวชการสึกดีหรือบ่ มานี่ภารโรงหรือผู้คุมนักโทษ สิว่าจั่งใด๋ ฮู้ อย่างพอบ่ฮู้จักเรื่องมัน อย่างสุสีว่าจั่งใด๋ คนคุมนักโทษนี่ว่าจั่งใด๋ พัสดี เนี่ย พอเรื่องภารโรงนี่มันก็ผิดกันได้ซั่นนะ เนี่ยว่าคนบ่ฮู้จักกับคนฮู้จักมันผิดกันเด้ คำฮู้เนี่ย แต่ว่านักโทษนี่ว่าคนเดียวกัน ไอ้แสงก็ถึงเวลาเมื่อแลง เมื่อสวยมา ตีกองเพลเมื่อสวยก็ไอ้แสงก็ เจ้าของพ่อก็ยังอยากพ่อเนี่ยไปก็ไปกินเพลเนี่ย บ่ปิดประตูติ ไอ้แสงเป็นนักโทษก็ขึ้นไปเอาผ้าเหลืองมาเลย ออกไปก็บวชเอาแต่หนัว โกนหัวแล้วก็บวชเป็นกรรมฐาน แบกกดตายเลยวันนี้ หาขึ้นไป ตอนนี้ก็เอาไว้แค่นี้ก่อนเรื่องนี้ ก็กลับมาว่าตอนอันนี้อีกที นี่แหละเฮาบ่เข้าใจ บ่เข้าใจคำสอนของพระพุทธเจ้าอย่างว่า อันบ่เข้าใจที่ว่าเข้าใจจังได๋ นี่บ่เข้าใจแล้วดีแล้วนะ เฮาให้ทานรักษาศีลนี่ดีแล้ว แต่มันบ่แม่นทางพ้นทุกข์เด้นี่ อันนิพพานที่หลวงพ่อว่าเดี๋ยวนี้เนี่ย มันมีอยู่เบิดทุกคน แล้วตัวหมาก็มีได้ มันนอนสบายอยู่ก็มีแน่บางที บางทีคนว่า ไปรถมันชนหลัก คนนี่ก็คือกัน เขาว่าบ่ดีก็เฮ่อนำเขา เขาว่าดีก็เฮ่อนำเขา เอ้า โตของโตแล้วบ่ได้เบิ่งจักเทื่อ ดีแท้บ่ บ่ดีแท้บ่ ยังบ่เบิ่ง ก็เบิ่งโตเฮานี่ซั่นหวา เขาอยากมีเงินเขาก็ดูซั่นหวา มีเรื่องจังได๋ พระพุทธเจ้าบ่ใช่สิเป็นตนเป็นโต เฮาได้ยินในพระวักกะลิก มักพระพุทธเจ้า ชอบพระพุทธเจ้า พระพุทธเจ้ารูปสวยรูปงาม ไปไสก็อยากชมอยากดูพระพุทธเจ้า บ่ได้เบิ่งพระพุทธเจ้า บ่ได้เห็นพระพุทธเจ้ายามหนึ่งก็ ใจก็บ่สบาย เนี่ย ว่าจังซั่นแม่นบ่ เฮาบ่เข้าใจซื่อๆ นี่นะ พระพุทธเจ้าก็ยังว่า อันนี้เนี่ยบ่ใช่พระพุทธเจ้า ว่าซั่น คันพระพุทธเจ้ามันสิเป็นจังได๋ สิใส่ถามพระวักกะลิกว่า พระวักกะลิกตายเป็นบ่ ตายเป็น เน่าเป็นบ่ เน่าเป็น เหม็นเป็นบ่ เหม็นเป็น บัดนี้ก็ชี้มือมาใส่พระพุทธเจ้าเนี่ย อันนี้ตายเป็นบ่ มันตายเป็น เน่าเหม็นเป็นคือกัน เนี่ยคันตายเป็นเน่าเหม็นเป็น มันก็สิเป็นพระพุทธเจ้าได้ทำไม เฮาบ่เข้าใจเลย คนจังซี่ก็ได้ เนื้อหาว่าพระพุทธเจ้าเนี่ยบ่ตายบัดนี้ เข้าใจไปจังซั่น เนี่ยพ่ออายุ 46 ปี เนี่ยพ่อรู้จักเรื่องนี้มา เนี่ยพ่อจึงบ่เชื่อไผ พระพุทธเจ้าคือจิตใจสะอาด จิตใจสว่าง จิตใจสงบ จิตใจบริสุทธิ์ จิตใจผ่องใส จิตใจว่องไว จิตใจพระพุทธเจ้าเป็นจังซั่นแหละ เฮามีหากบ่พร้อมกันจักเทื่อ